ॐ नमः शिवाय। गणपतिकं हवामहे कविं कवीनां उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आन शृण्वन्नोतिभिः सीतशातनं प्रणो देवी सरस्वती वाजेभिर्वाजनैवति धीनां पवित्रीयवतो गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ओम इशिवो नाम रूपाभ्याम या देवी सर्वमंगलातयोः संस्मरणात् पुंसां सर्वतो जयमंगलं लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्द्रियपरस्या मोहृदयस्थो जनार्दनः अपदामपहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोस्तुते श्रीलक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। सजीवपुरन्दराभ्यां नमः। अरन्धदेवसिष्ठाभ्यां नमः। सीतारामाभ्यां नमः। सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो वेदविद्भ्यो नमो नमः। अयं मुहूर्तः शुभमुहूर्तोऽस्तु। ओम उत्तिष्ठन्तो भूतपिशाचाः येते भूमिभार्गाः येतेषाम् अवरोधीनां ब्रह्मकर्म समारभे। ओम भूः। प्राणायामं चेयन्नंदरू कूडा విజలేసి మమ అనుకోండి యజమానస్యోపాత దురదక్షయ ద్వారా పరమేశ్వర ప్రతిష్ట పరమేశ్వర ప్రీత్యర్థం జవాభ్యాంత వేషోపణ ముహూర్తే శ్రీ మహావిష్ణువరాజ్ఞయా ప్రవర్తమానస్య ఆద్య బ్రహ్మణ హృదయ ప్రార్థే శ్వేతవరాహకల్పే వైవస్పత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోర్దక్షర పార్శ్వే శ్రీశైల మహాక్షేత్ర గంగా పార్వతీ భ్రమరాంబాసమేత మల్లికార్జున స్వామి దేవతామయ సన్నిధౌ ప్రభవాది షష్ఠి సంవత్సరాణాం మధ్యే స్వస్థశ్రీ శోభకృత నామ స్వస్థశ్రీ క్రోధీ నామ సంవత్సరే ఉత్తనాయనే ग्रीष्मऋतौ ज्येष्ठमासे शुक्लपक्षे त्रयोदश्यां वासरः सौम्यवासरे शुभनक्षत्र शुभयोग शुभकरण यमंगण विशेषण विशिष्टायां शुभदतौ श्रीमान् अस्य भगवतः परसमसगोत्रः गंगा पार्वती भ्रमराम्बासमेत मल्लिकार्जुन स्वामदेवता प्रीत्यर्थं भगवतः आश्रितानां गोत्राणां नामधेयानां सर्वेषां भक्तजनानां अस्य यजमानस्य गोत्रोद्भवस्य उमरलगोत्रोद्भवस्य मोहनचन्द्रनामदेयस्य हरितानामदेवत्याः सह कुटुम्बस्य भरद्वाजगोत्रोद्भवस्य तेजश्रीनामदेवत्याः शङ्करनामदेयस्य रुक्मिणीनामदेवत्याः जयन्तीनामदेवत्याः सह కుటుంబస్య హరతజగోత్రోద్భవస్య విజయకృష్ణనామదేశ్య సహకుటుంబస్య నమస్కారం చేసుకుంటూ చెప్పండి అస్మాకం సహకుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ పురుషార్థ ఫలసిద్ధ్యర్థం ధనకనక వస్తువాహన ధేనుకాంచన సమృద్ధి సిద్ధ్యర్థం హితోపి महदैश्वर्य प्राप्त्यर्थं मम इह जन्मनि जन्मांतरेषु बाल्य यौवन कौमार वार्धकेषु जाग्रत स्वप्न सुषुप्ति अवस्थासु कर्मेन्द्रिय रहसि प्रकाशे च ज्ञानतः अज्ञानतश्च मया कृत सकल दुरित क्षयार्थं मम जातक चक्रेषु रव्यादि नवग्रहाणां ये ये स्थान स्थित संचारित हस्तंगत्व नीचत्व विशेष वीक्षणा परिवर्तनादि सकल दुर्दोष निवृत्ति द्वारा सर्व ग्रहबाधा निवृत्त्यर्थं मया कृत कुलवृत्ति व्यापार व्यवसाय उद्योगादि रंगेषु सर्व शत्रुबाधा नरबाधा ऋणबाधा निवृत्ति द्वारा दिन दिन अभिवृद्धिकर सिद्ध्यर्थं मम पुत्राणां पुत्रिकाणां अखंड विद्या प्राप्त्यर्थं उन्नत विद्या अभ्यासार्थं विद्या उद्योग विवाह संतान सांसारिक संबंधित विषयानां
सर्व प्रतिकूल दोष निवृत्ति द्वारा शुभफल अवाप्त्यर्थं मया सह मम सहकुटुंबानां शरीर संपूर्ण आरोग्यता सिद्ध्यर्थं महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी चंडिका परमेश्वरी अनुग्रह प्रसाद सिद्ध्यर्थं चंडिका परमेश्वरी प्रीत्यर्थे अन्योन्य ब्राह्मण सहायेन यथाशक्ति सप्तशती चंडी होमाख्यै कर्मणि अहम ब्राह्मण मुखेन करिष्ये मी हृदयान्नि ताकि नमस्कार चेसुकोंडि तदादौ निर्विघ्नान प्रथमाप्त्यर्थं महागणाधिपति पूजां करिष्ये तदंग कलशाराधनं करिष्ये कलशं गन्धपुष्पाक्षतेरभ्यर्थ्य हस्तेनाच्छाद्य कलशोपरहस्तनुधाय कलशस्य मुखे विष्णुकण्ठे रुद्रसमासतः मूले तत्र च ब्रह्मा मध्ये मातृकणास्पृताः कुक्षोदसागर सर्वसत्त्वदिव्यावसन्धरा अर्कवैदेशजनवेदसामवेदोहिद्रवणः अङ्गेस्तहिता सर्वे कलशां वसमास्त्रितः आकलशेषुधातपवत्रयपरशिक्षिते वक्त्यज्ञेशवर्धते गङ्गेशमुनिसेवागोदावर सरस्वती नर्मदा सिन्धुकाप्रजलेऽस्मिन् सन्निधिं कुरु आजान्तु महागणपति पूजार्थं दुरदक्षय कारकाः कलशोदकेन देवमात्मानं पूजाद्रव्याणि सम्प्रोक्ष्य पुष्पं गृहीत्वा ध्यानं कुर्यातु गजाननं भूतकनाच देवतं कपित्थजं भूपलसारभक्षणं उमाचतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं महागणाधिपतये नमो नमः ध्यायामि ॐ गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्रृण्वन्नोतिभिस्सिधाधरं श्रीमहागणाधिपतये नमो नमः साङ्गं सायुधं समाहनं सुदत्ते पत्न्ये पुत्रपरिवारसमेतम् अस्मन् हरद्रिबिम्बे गणपतिमावाहयामि स्थापयामि पूजयामि एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तैः प्रचोदयातु श्रीमहागणाधिपतये नमो नमः सौवर्णरत्नगजस्थापनहं समहासनार्थं पुष्पाणि समर्पयामि अक्षतानि समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्नपयामि आपोहिष्ठामयोभवस्थानभुर्जथातनामहेरणा च दक्षतायोभसपतमोर्हस्तस्य पादयतेहनः उचितेर्वमात्रः तस्मारङ्गमामवज्ञस्य क्षया च धर्मधापोधनेधाचनः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धा आचमनीयं समर्पयामि अभिवस्त्रा आचवसनाञ्जलिशाभिधेनो सुदुगा पूजमानः अभ्यन्तराभर्तवेन हरन्याम्भस्वानधनो देवसोम श्रीमहागणाधिपतये नमो नमः वस्त्रार्धं पुष्पं समर्पयामि यज्ञोपवेतं परमं पवित्रं प्रजापतेरत्सहजं प्रस्थ आदु आयुष्यमग्रियमृतमजब्रह्मयज्ञवेदं बलमक्षतेजः श्रीमहागणाधिपतये नमो नमः यज्ञवेदार्थं पुष्पाणि समर्पयामि गन्धद्वारा अन्तराधर्षा नित्यपुष्टां करीषणीयम् ईश्वरेकं सर्वभूतानां तामिहवप्रिये श्रियं श्रीमहागणाधिपतये नमो नमः अलङ्करार्थमाभरणार्थम् अक्षतानि पुष्पाणि समर्पयामि पुष्पाक्षतैः पूजयामि ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णिकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ धूमकेतवे नमः ओं गणाध्यक्षाय नमः ओं भालचन्द्राय नमः ओं गजाननाय नमः ओं वक्रतुण्डाय नमः ओं सूर्पकर्णाय नमः ओं हेरम्बाय नमः ओं स्कन्दपूर्वजाय नमः ओं सर्वसिद्धिप्रदायकाय नमः ओं कुमारगुरवे नमः ओं श्रीमहागणाधिपतये नमो नमः नानाविधपरिमलपत्रपुष्पाणि अक्षतानि समर्पयामि धूपमाघ्रापयामि वनस्पतिर्भवैर्दिव्य नानागन्धे सञ्जितमाघ्रैः सर्वदेवानां धूपोऽयं प्रतिगृहीतां महागणाधिपतये नमो नमः परिमलधूपमाघ्रापयामि साक्षात् प्रत्यक्षदेवं दर्शयामि धूपदीपानन्तरं शुद्धा आचमनीयं समर्पयामि नैवेद्यम् भोगीबलैश्च कर्पूरैर्नागवल्लीदलर्गितं मुक्तासूर्ण समायुक्तं ताम्बूलं प्रतिगृहीतां मुखतृतीयर्थं ताम्बूलं समर्पयामि ताम्बूलानन्तरं शुद्धा आचमनीयं समर्पयामि नीराजनं दर्शयामि ओं हिरण्यपात्रं मथोः पूर्णं दधाति मथव्योऽसानेति एकथा ब्रह्मणमुपहरति श्रीरस्तु समस्तमङ्गलानि भवन्तु निश्चित श्रीरस्तु नित्यमङ्गलानि भवन्तु महागणाधिपतये नमो नमः आनन्दकर्पूरदिव्यमङ्गलनीराजनं दर्शयामि नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि नमस्करोमि नमः पार्वतीपतये हर हर महादेव गणेश महाराज की जय।
सुमकश्चेकदन्तश्च कपलोकजगर्निघः लम्बोधरश्च विकटो विघ्नराजो विनायकः धवकतिर्कणाधीक्षो फालचन्द्रोगजानन वक्रतुण्ड सर्पकर्णो हैरम्भ स्कन्दपूर्वजः षोडशेतान नामान यःपडेश्चनुयात् विद्यारम्भे विवाहे च प्रवेशनर्गमे च सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जाजिते एकदन्ताधिपतिमः वक्रतुण्डाय धीमहि तन्नो दन्तैः प्रचोदयातु महागणाधिपतये नमो नमः पादारविन्दयोः सुवर्णदिव्य मन्त्रपुष्पं समर्पयामि भावनया प्रदक्षिण नमस्कार प्रार्थना नमस्कारान् समर्पयामि अनेन मया कृतेन ध्यानावाहनादिपूर्वकर्चनेन भगवान् सर्वात्मकः सर्वं महागणाधिपति सुप्रीता सुप्रसन्ना वरदा भवतु गणपति प्रसादं शिरसा गृह्णामि सहस्र परमादेवी शतमूलाशतांकुरा सर्वगं हरतमेवापं दुर्वादिस्वप्रनाशिनी ओं यज्ञेन यज्ञमेहन्त देवास्थान धर्माण प्रथमान्यासन् देहनाकं महिमानसज्ञन्ते त्रिपूर्वे साध्यासन्त देवाः महागणाधिपतिमिधास्थानमुद्वासयामि शोभनार्थे क्षेमाय लाभाय पुनरागमनाय च देवदेवस्यानन्तानन्त भोगोऽस्तु अतः महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी चण्डिका परमेश्वरी प्रीत्यर्थे सप्तशती हवनांगत्वेन ध्यानावाहनादिपूर्वक अर्चनानि च करिष्ये ध्यानं नमस्कारं चेसुकोन्नंदरु ओं मातरमे मधुकैट भग्नमहि च प्राणापहारोद्यमे हेला निर्मित धूम्रलोचनपथे हे चण्ड मुण्डार्थिनी निशेषीकृतरक्तभेजित निजे नित्य निशुम्भापहे शुम्भध्वंसिन संहरा चतुरितं दुर्गे नमस्तेऽम्बिके चण्डिका परमेश्वर्ये नमो महाध्यायामि हिरण्यवर्णां हरिणीं सुवर्णरजवस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदोम् आवह आवाहयामि तां आवह जातवेदो लक्ष्मीं मनपकामनीयीं यस्यां हरण्यं विद्याजङ्गामस्वम्पृशानहम् आसनं समर्पयामि अश्वपूर्वामृतमथ्यां हस्तिनादप्रबोधिनीं श्रियं देवीमपहये श्रीर्मादीवेजुषदां पादयोः पाद्यं समर्पयामि पादयोः पाद्यं समर्पयामि तां चन्द्रां प्रभासां च ताद्वनन्त्यं श्रियं लोके देवदुष्टां दारान्तां पद्मनी भीमसरणं महं प्रपद्य लक्ष्मीरमेण सीतान्वामृणे मुखे आत्मनीयं समर्पयामि स्नपयामि आदित्यवर्णे तपसोदयातो वनस्पतिस्थव वृक्षोदबिल्वः तस्य फलान् तपसानदन्तुम् अजान्तराजाश्च बाह्या अलक्ष्मीः औपचारिकस्नानं समर्पयामि स्नानानन्तरं शुद्धात्मनीयं समर्पयामि उपैतुमां देवसखः कीर्तिश्चमणनाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमर्धन्तु दातु मे वस्त्रार्धं पुष्पं समर्पयामि कृत्तिवासामलां ज्येष्ठामलक्ष्मीर्नाशयम्यहम् अभूतम समर्थञ्च सर्वान्निर्णमेगृहात् अलङ्करणाभरणार्थं पुष्पाणि यक्षदानि समर्पयामि गन्धद्वारान्तराधरुषान् नित्यपुष्टां करीषिणीम् ईश्वरीकं सर्वभूतानां तामिहावः प्रियश्रियं दिव्यश्रीचन्दनं समर्पयामि मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमनस्य मयि श्रीश्रीदामितः सौमङ्गल्यार्थं हरिद्रकुङ्कुमलेपनं समर्पयामि कर्तमेन प्रजाभूतामयि सम्भवकर्तमा श्रियं वासयि मे कुले मातरं पद्ममालिनीं सर्वालङ्करणाभरणार्थं कुङ्कुमाक्षतपुष्पाणि समर्पयामि पुष्पाक्षतैः पूजयामि ओं भवस्य देवस्य पत्न्यै नमः ओं सर्वस्य देवस्य पत्न्यै नमः ओं ईशानस्य देवस्य पत्न्यै नमः ओं पशुपतेर्देवस्य पत्न्यै नमः ओं रुद्रस्य देवस्य पत्न्यै नमः ओं उग्रस्य देवस्य पत्न्यै नमः ओं भीमस्य देवस्य पत्न्यै नमः ओं महतो देवस्य पत्न्यै नमः ओं महाकाल्यै नमः ओं महालक्ष्म्यै नमः ओं महासरस्वत्यै नमः ओं श्रीचामुण्डा परमेश्वर्यै नमो नमः नानाविधपरिमलपत्रपुष्पाणि अक्षतानि समर्पयामि धूपमाघ्रापयामि आपस्रजन्तः स्निग्धानि चिक्ली तव समे गृहे रजदेवीं मातरं त्रियं वासयि मे कुले दिव्यपरिमलधूपमाघ्रापयामि आपस्रजन्तस्निग्धानि चिक्लीतपसमयगृहेण च देवीं मातरं श्रियं वासयि मे कुले परिमलधूपमाघ्रापयामि आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हरिणमयीं लक्ष्मीं जातवेदोमावह साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्धा आचमनीयं समर्पयामि नैवेद्यम् तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हरण्यं प्रभूतङ्गावो दास्योऽश्वान् विद्याजम्बृशानहं मुखशुद्ध्यर्थं ताम्बूलं समर्पयामि ताम्बूलानन्तरं शुद्धाचमणीयं समर्पयामि नीराजनं दर्शयामि ओम यशस्करं बलवन्तं प्रभुत्वतमेव
जय सर्वगते देवी कालरात्रिर्नमोस्तुते श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी शिंडिका परमेश्वर्यै नमो नमः आनंदकर्पूर दिव्य मंगल नीराजनं दर्शयामि नमस्करोमि नमः पार्वती पतये हर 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 महादेव जय माता महाराज्ञी की। ओं गौरी माजसलीलाणतक्षत्येकपतिद्विपदेशाचतुष्पदि अष्टापदि नवपदि बभूवसि सहस्राक्षरा भ्रमेभ्यो मनगात्याजनाय वत्महे कन्यकुमार धीमहि तन्नो दुर्गे प्रचोदयात् सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयम्भ्यस्त्राहिणो देवि दुर्गे देवि नमोऽस्तुते नमो देव्यै महादेव्यै शिवाजे सततं नमः नमः प्रकृत्यै भद्राये नियता प्रणतास्पदां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते देवी मातारवन्दयो स्वर्णदिव्य मन्त्रपुष्पं समर्पयामि भावनया प्रदक्षिण नमस्कार प्रार्थना नमस्कारान् समर्पयामि यस्य स्मृत्याचरामोक्य तप पूजा क्रियादिषु न्यूनं संपूर्णतां यान्ति सद्यो मन्दिरमुच्चितं मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तुते अनया मया कृत ध्यान आवाहनाद् पूर्वकर्षणेन भगवान् सर्वात्मकः सर्वं शिण्डिका परमेश्वरी सुप्रीता स्वप्रसन्ना वरदा भवतु देवी प्रसादं शिरसा गृह्णामि सहस्र परमादेवी शतमूलाजदाङ्कुरा सर्वगं हृतमेवापं दुर्वादस्व प्रनाशिनी आयुर्देहि यशोदेहि श्रियं सौख्यं च देहि मे पुत्रपौत्र प्रपौत्रांश्च देहि मे परमेश्वरी। ఈ 700 శ్లోక మంత్రములు మూడు చరిత్రలు 13 అధ్యాయములుగా వర్ణించారు. మొదటి అధ్యాయం ప్రథమ చరిత్ర, 2, 3, 4 అధ్యాయాల మధ్యమ చరిత్ర, 5వ అధ్యాయం నుండి 13వ అధ్యాయం వరకు కలిగిన 9 అధ్యాయాలు ఉత్తమ చరిత్ర. ఈ మూడు చరిత్రల్లో ప్రథమ చరిత్రలో అమ్మవారు మహాకాళిగా, మధ్యమ చరిత్రలో మహాలక్ష్మిగా, ఉత్తమ చరిత్రలో మహాసరస్వతి స్వరూపాలుగా అధిష్టాన దేవతగా ఉండి త్రిశక్తి స్వరూపంగా చండీవరాదేవిగా మనల్ని అనుగ్రహిస్తారు. ఈ 13 అధ్యాయాల్లో కూడా మధుకైటభులు, మహిషాసురుడు, ధూమ్రాక్షుడు, చండముండులు, రక్తబీజుడు, శుంభ నిశుంభాదులోనే రాక్షసాతుల యొక్క సంహారం చేస్తూ ఒక్కో అధ్యాయానికి ఒక్కో అవతార శక్తి స్వరూపిణిగా మనకు దర్శనమిస్తూ ఉంటారు అమ్మవారు. ప్రతి అధ్యాయంలో మీకు ఏ అధ్యాయములో ఏ స్వరూపంగా అమ్మవారు ఉంటారు, ఏ నామధేయం చేత అమ్మవారిని మనం స్మరించాలో మీకు చెబుతూ ఉంటాను. మీరు చేయవలసిందల్లా చక్కగా నిద్రపోకుండా చెప్పేది శ్రద్ధగా వింటూ ప్రతి అధ్యాయంలో మీకు చెప్పే అమ్మవారి నామాన్ని మనస్సులో స్మరించుకుంటూ యజ్ఞంలో సమర్పించేటువంటి ద్రవ్యాన్ని ఇచ్చారు మీకు. ఆ ద్రవ్యాన్ని మీరు మీ చేతితో తగిలి ఉండండి, లేదా మీ చేతిలోకి పట్టుకుని ఉండండి. అలా ఈ చరిత్ర వింటూ తత్సంబంధమైన దేవతామంత్రాన్ని నామాన్ని స్మరించుకుంటూ ఆ యజ్ఞద్రవ్యాన్ని మీరు తగిలి ఉన్నట్లయితే అది అభిమంత్రయుక్తమైనటువంటి ద్రవ్యం అవుతుంది. అలా మంత్రోక్తమైన ద్రవ్యం యజ్ఞంలో మనం సమర్పించగలిగినప్పుడు యజ్ఞ ఫలితాన్ని పొందగలుగుతాం. ఇక ప్రథమాధ్యాయం ప్రారంభం చేసుకుందాం. మొదటి అధ్యాయం అంతా అమ్మవారు మహాకాళి స్వరూపిణిగా అధిష్టాన దేవతగా ఉండి ఆరాధించిన భక్తాదులకి ధైర్య సాహసములు, సకల కార్యముల యందు దిగ్విజయము, సర్వశత్రు జయాన్ని అనుగ్రహిస్తూ ఉన్నారు. అందరూ చెప్పండి, మహాకాళి అయి నమః. ఓం క్లీం ఓం అస్య శ్రీ హృదయ మధ్యమోత్తమ చరిత్రస్య బ్రహ్మా విష్ణు రుద్రార్చయ గాయత్రుష్టకనటృజనాచ మహాకాళి మహాలక్ష్మి మహాసరస్వత్య దేవత హరకనదిక దుర్గా భ్రామర్యో భీజాని అందాశాకం పరి భీమాశక్తి హాగ్రవాగి సూర్యాస్తత్వాన ఋగజ సామవేదాధ్యానాన్ని మహాకాళి మహాలక్ష్మి మహాసరస్వతి స్వరూపిణి చండికా పరమేశ్వరి వృతి తీర్థే సప్తశతి హవనేమిని యోగ ఓం ఖడ్గనే శూలినే ఘోర గదినే చక్రణే చిదా శంకనే జాపని బాణపచండి మృగాయి హృత అంగుష్టాభ్యాన్ మహాసురేణ బాహినో దేవీ బాహ్యగడ్గాన్ జంబగ కంఠాసురేణ నప్పాహి చాపదుర్ధన చితర్చని భ్యాన్ మహాప్రాత్యామృక ప్రతిచ్ఛాన్ చందికరకలక్షణ భ్రామణేన పశులస్యవతర శాంక్లేశ్వరం చిమాభ్యాన్ మహా సంయాన్ని అరుపణ త్రైలోక్య విసనచితయాన్ని అత్యంత ఘోరాన్ని తైరక్రాహణం అనామకాభ్యాన్ మహా ఖడ్గశూలకదాదీనియాన్ని యస్త్రాన్ని దంపిక కరపల్లవ భంగిన తైరక్రాహణ కృష్ణకాభ్యాన్ మహా సర్వస్వరూపే సర్వేశే సర్వశక్తి సమర్పితభ్యం భేత్రహణ దుర్గేది విడమచితయ కృతరకృష్టాభ్యాన్ మహా ఖడ్గనే శూలిని ఘోర గదినే శిఖరణే చిథా శంకినే చాపని భాడ చండి మృగాయిత హృదయాయ మహాసురేణ బాహినో దేవీ బాహ్యగడ్గాన్ జంబగ కంఠాసురేణ నప్పాహి చాపదుర్ధన చిత్రేత ప్రత్యామృక ప్రతిచ్ఛాంచి దండికే రక్షరక్షణే భ్రామణే రత్మసురస్య ఉత్తరస్యాంచితే త్రిజకాజీ వసర సౌమ్యాన్ని అనురుపణ త్రైలోక్య విసరంచితయాన్ని అత్యంత ఘోరాన్ని తైరక్తాంకపదా శంకటకశుల కదాదీనియాన్ని శస్త్రాన్ని తెంపికే కరవల్లభ భంగిని తైరక్ష్మా రక్షరోధ నేత్రత్రయాయుషుడు సర్వస్వరూపే సర్వేశ సర్వశక్తి సమన్వత భయం భేత్రాహణ దుర్గే దేవుడు మచ్చస్త్రాయ పునర్భవ స్వరం చిటిగ్బంత ధ్యానం విద్యుద్ధామ సమ ప్రభాం రఘపతి స్కంధస్థితాం భైజనాం కన్యాభిక్రవాలకేటి బల సద్దస్థాభిరాశైవితాం హస్తైశ్చక్రకదాశికేటి విశకాం శాపం గుణందర్జనే బిభ్రాణాం నరాత్మికాం సచిదరాం దుర్గాం త్రినేత్రాం భజే. ఓం నమశ్చండికా ృద్వీతత్వాత్రే గంధం ప్రకటయామి స్వాహం ఆకాశతత్వాత్రన ఉష్ణం ప్రకటయామి స్వాహం వాయుస్తత్వాత్ర ధూపం ప్రకటయామి స్వాహం మహిళతత్వాత్రనే దేవం ప్రకటయామి స్వాహం అమృతత్వాత్రనే అమృతోపహారాన్ ప్రకటయామి స్వాహసం సర్వతత్వాత్మికాయ చండికా పరమేశ్వర్యై తాంబూలాది సర్వోపచారాన్ పరికల్పయామి స్వాహ మహాకాళీ ప్రీత్యర్థే ప్రథమ చరిత్ర హవడే వినియోగ ధ్యానం ఖడ్గం చక్రకదే చాపరిఖాన్ చోలంభుజండీం తరహ శంఖం సంతతే క్రయస్త్రణయదాం సర్వాంగభూచామృతాం నీలాస్మద్గితిమాస్య పాచదశకాం సేవే మహాకాళికాం వ్యామస్తౌత్ స్వపతే హరవు కమలజో హంతుం మధుం కైటభం. ఓం నమశ్చండికాయై
ऐं मार्कण्डेयमा च स्वाहा सावर्णसूर्यतनयजमन कतिरेष्टभाण सामग्य तदुत्पत्तिं विस्तारात् गततो मम महामायान भवेरैधामन्मन्दराद् महासाभवां महाभागसावर्णतनयर्वहस्वाराजतेन्द्रभोर्वन्क्षेत्रवं महाधरधानमराजवस्तमस्तमण्डले तस्य पालयित सम्यक् प्रजापुत्रविवरुचन बभूव शत्रबभूपाकोलाभजुताः दशरेर्भवद्युद्धमतिविधः कोलाभजहाप्रवायतनयदेशात् भूताकृत महाभागासचिताप्रभातिः अमात्यव्रभदश्चतुर्भरश्चतुरात्मभयः कौशाभरञ्जापरहदत्राप स्वराजधाजकामृग्याभजनाः स्वामी श्रीभुवदेः काके हयमारुह्यजगाम गहणाजतात्रात्रमद्रा तेषां कृते मेन स्वास दौर्बण सज्जायते करोम किञ्जन मन ते स्वप्रेतेजस्त्रं मार्कण्डेय माधाचतस्तो सहेद विप्रोधम्बनं समपचतो समाधानम् अवैश्योऽसो सचमार्धवसत्तमः कृत्पाठितो यथान्यायमिदारहन् तेन संवितो उपविष्टो कदाकाचिदिकृतिर् वैश्यवार्थव राजवाचा भगवन् काहेसादेवी महामायतेन भवान् भ्रवीति कथमुत्पन्ना साकर्मास्यास्य गन्धजाचत् प्रभावाच सादेवी यत्स्वरूपा इदम्बुवादश्रम ध्रुतमिच्छां तत्त्व ब्रह्मवदाम्बरा रुचिर्वाचा इत्येव साजगणमूर्तस्तया सर्वमिदं ततो चतापस्मत्पत्रभाता सुरेदमम देवानां कारसिद्ध्यर्थमावेर्भवतसा उत्पन्नेति चदालोके सौम्या सौम्यतनाश्च सौम्यभ्यस्तसुन्दरे परापराणां परमात्ममेव परमेश्वर यच्च कञ्चित् क्वचित् वस्तौ सतद्वाखिलात्मिका तस्य सर्वस्य जास्यात्मकं सुविशामया यात्मया जगत्सत्ता जगत्पात्यत्येव जगद्भवद्रवसानत् कस्मान् तोतमहेत्रः विष्णुशरीरग्रहणमहमीशानवधाकारदास्त यतो तस्मङ्गस्तोदशक्तिमान् भवेसात्मत्मं प्रभावैश्वरदारे देवसंसदा मोहयतो धुरादर्शो अतरो मदगर्भ प्रभोदञ्च जगत्स्वामिनीता वचतोलोको बाधश्चक्रीतामस्य हन्तुमेत महाधुर रुचिर्वाचा एवं स्तोतमादेवी तामसि तत्र वरसा विष्णो प्रभोदार्थाय महन्तमदगर्भ नेत्रास नासिका बाहो हृदयेभ्यर्धान भगवता शंख चक्र कदा प्रदा कृत्वा चक्रेण वैच्छिन्ने जगने सरसेत्वयो यवमेष समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्य देव्यास्तु भूयश्रण वदामिते ऐं ओं स्वाहा। नमस्कारं चेसुकोंडि। नमो देव्यै महादेव्यै शिवाजय सततम् नमः। नम प्रकृत्ये भद्राये रिगिता प्रणतास्पदां सांगाये सर्वभाराजे स्वाहाजे सायुधाजे सशक्तिकायै वाग्भव बीजाधिष्ठात्रयै महाकाल्यै कपित्थमल महाहुतिं समर्पयामि नमः स्वाहा। जय माता महाराज्ञि की जय। ఈ అధ్యాయము నుండి మధ్యమ చరిత్ర ప్రారంభం। మహాలక్ష్మీ స్వరూపంగా అమ్మవారు అధిష్టాన దేవతగా ఉన్నారు। అందరూ కూడా లక్ష్మీ అనుగ్రహముతో అష్టైశ్వర్య ఐరారోగ్య సమృద్ధి కలగాలి అని అమ్మవారిని ప్రార్థించుకుంటూ చెప్పండి, మహాలక్ష్మీయై నమః।
అని స్మరణ చేసుకుంటూ ఉండండి. ఓం హ్రీం శ్రీ మహాలక్ష్మీ ప్రీత్యర్థే మధ్యమ చరిత్ర హవనే యోగ. ఓం హ్రీం రుచిర్వాచ స్వాహ. దేవాధర్మబోధ్యుద్ధం పూర్ణం అబ్దశిలం రామహిజయ సురాణపతి దేవానాంజ పురంధర తర సురైర్ మహావీరేడు దేవి సంయం పరాజిత పాసకలాం దేవానేంద్రో భోన మహిజాతర సత ప్రాజిత దేవా పద్మజైన ప్రజాపతం పురస్కృత్య కదా సత్ర గత్రే చక్రజలాపృతం యద్వామహిచాతర సచనకదయామాసర దేవాభర్భవసరం సూర్యంద్రాగ్ని నలేందు నమస్య వరుణస్కిత అన్యేషాంచాధికారా స స్వయమే వాధ్యతిష్టతే స్వర్గా నరాకృత సర్వేదైన వివకనాభువి విధనచడామర్చేన మహేచంద్ర అతుత ఏతద్వకచల సర్వం మమరారవిందరణం ప్రపన్నా త్వవధస్తాస్కి విధనచడామర్చేన సమదేవానాం జామ సమధోదనా జగారకం సంభస్య భృకుటి కుడులాడనవు తతోతగప పూర్ణస్థితికరణ ధనాజగహన చక్రమ మహాస్తాజ బ్రహ్మాన శంకరస్య సాంజేసిన దేవాన చక్రాదేన శరీరధా నిర్గతం సమహత్యజలత్యేకందమకిన దేవదేజల కొడం జ్వలంతం ఇవ పర్వృతం దరుధర్తేశ్వర అసత్వ యానావ్యాప్తగంతరం అతరం తత్ర తత్తయ సర్వదేవ శరీరజం ఏకాస్తం తదభూనారి వ్యాప్తలోకతర జయతభూ చాంభవం తేజాతేన జాచితముఖం యామేన జాభవన గేత మహాభా విష్ణుతేజ సౌమ్యర్కృతమేంద్రేణ జాభవతో వారణ్యజం ఘోరదంబతేజా బ్రహ్మణ తేజా పాదగం కులయుర్కతేజభుజరాజకరం కులయకౌబరిదాతకదస్యాదంత సంభూతా ప్రజాపత్యంతే సనాజన త్రచరంజజ్ఞజనాభా వకరేజ భర్వోచ్చ సంతయోస్తేజ శ్రవణావడరస్య సాంగ్యసంజవదేవాన సంభవ తేజసాన్ సమాజన సమస్త దేవానా తేజో రాససమద్భవాన్ తాంబిలోక్యబ్దం ప్రపరపరా మహేచాసోరంసరాదరస్య దతో దశ్యమనాఘదరవ చక్రజ తత్వాంకృత సమత్పాద్యస్వజక్రః సంగంజ వరుణశక్యం దతో దశ్యహాత్రః మారుత తత్వాశాపం బాణపూర్ణ తథేచదేవజ్రమింద్ర సమత్పాద్యాగుసరాదపరాదివః దతో దశ్య హస్రాక్షో ఘంటా మైరావరాజవా కాళదండాద్యమోద్యంతం పాశాంఛాంబు ప్రజలక్ష బ్రహ్మాకమ్మ సమస్తరాముఖపేచనచిదస్కందవాగ్రః కాళచ తత్వాన్ ఖడ్గం దశ్య శరవజ్రఫలం క్షీరోదశామలం మహారా అజరచదామరే చూరామణ చదాదవీంకుంటలేకటకాణచ అర్ధచంద్రచలాజుభృంకయీరాన సర్వవాహచరుపరవిమల తద్వద్గ్రేవే యకృతమంగులు యకృతమ సమస్త స్వాంగులేచిత విశ్వకర్మ దదౌ దశ్య పరచం చాతరేర్బలం అస్త్రంజనేక రూపాణి చదా భేద్యంచితం తన అమరాడు మకజాంబాలా శిరస్య రథజాపరాం అధదజ్య రథస్తస్య పంకజం చారుచోపలం హవమాన వాహనం సింహం రత్నాన్ని విధానచరాపసంచుతర యా బాణపాతరంతరాదిభా శేషచితరవడాకేచో మహామణిపూచిత నాగహారం దదౌ దశ్య దత్తేజ పృథివీం మాం అంగేపసరణతే విభూషణాయ రాజదక్షిణ సమ్మానిత నానాదచ్చిదా తహాసంహరుమహోదశ్యానాధేన ఘోరేణ కృత్రిమ ఆపూర్తన మహామాయిత మహతా ప్రయుక్త మహానభో చక్షుపదకలాప సముద్రాస్తకం ప్రచితా రవచదా శేర సకల సంహీతరాః జీజిదేవాశ్చపదరామోజి సింహవాహాయ దుష్టమరుడయ్యేన భక్తిన అమ్రాప్యమర్య దృష్ట్వా సమస్తం సంక్షుబ్ధం త్రిలోక్యమరాయః సన్నద్ధాగ్ర సంన్యాస్త సమత్తస్త్రదాయుధాః ఆః కిమేతత్ దిక్రోధితాభా సంహితాత్రః అభ్యదాపచితం శబ్దమశే శ్రశ్రవిధః సతదర్శచతో దేవి వ్యాప్త లోకదంశ బాధాక్రాంతి అనతభవం కిరీటలకితామరం శోభితా శేషపాతాల ధనుర్జుమాశ్రణతాంతి శోభచితాత్రేణ సమంతాత్ వ్యాప్త సంస్థితం చిత ప్రపప్రతిధంతయా దేవ్యా స్వర్గ్యా శస్త్రాత్ర భదా ముక్తే రాధే విచితగంతరం మహిజాతర సేనాని చక్షురాఖ్యో మహాత్రహిత శ్యామరస్థాన్యాంచిత రంగబలాదార్థానాం హైత షద్వ్రతగ్రాఖ్యో మహాసర ముమ్మచస్తరసార్దన కేజంజవహవసన సన్నగ్రీవచదవరసరంజపతరంజేషమన్యమజేపదార్థః విచ్ఛనజంగాస్పపరపేతురుర్యాపహతరయకవహవక్షరణా కేచిద్దేవ్యాద్విధాకృతాః చిహ్నేపజాన్యేసరసపతితాపునరజదాకబంధా ఇధృతేవ్యాగృహీతపరమాయుధాః నిరతశ్శాస్త్రసత్రయుధేతుర్యనయాసతాకబంధాశ్చన్నతరసః ఖడ్గశక్తిరిష్టవానయః తిష్టతిష్టతిభాచంతో దేవిమన్యమహాశ్రయ పచతేరథనాకైశ్చతురేషవసుందరాగమ్యాసాభవత్రతరయత్రాభూత్సవహరణః శృణుతవఘా మహాసద్య సద్యస్తత్ర ప్రదతృవుః మధ్యజాతరసంజ్ఞసవానరాత్రవాచనాక్షరణితన్మహాసంజ్ఞమదనానచతాంబకం నమస్కారం చేసుకోండి. ఓం నమో దేవ్యై మహాదేవ్యై సమాజే దశతమ నమః నవ ప్రకృతే భద్రాయే నిహితా ప్రణతాస్పదాం సాంగాయే సుప్రభాతాయే స్వాహనాయే సాయుధాయే సరసక్తికాయే లక్ష్మీబీజాధిష్ఠాత్ర్యై మహాలక్ష్మీదేవ్యై నారికేలఫలమహాహుతిం సమర్పయామి నమః స్వాహః. జయ మాతా మహారాజ్ఞికి జయ. ఈ అధ్యాయంలో మహిషాసురుడి యొక్క సంహారాన్ని సాగించారమ్మవారు. అందరూ చెప్పండి, మహిషాసురమర్ధిని నమః.
ओम हरिम ऋषिर्वाच स्वाहा निहन्यमण तत्सैन्य भवलोक्य महात्रः सेनाय शिखरकोपाय यो योधमदाम्बिका च देवीन् सर्वरचेना ववर्ष समरेसरः यदा मरेलैशङ्गन्तो यो वर्षेतो दः तत्सचित्वा चतो देवी नमो देव्यै महादेव्यै शिवाजे सचतमन महानम प्रकृतिय भद्राय नीता प्रणतास्पदां सांगाय सप्रभाराय स्वाहनाय सायुधाय सशक्तिकाय अष्टाविंशति वर्णात्मिकायै महालक्ष्मीदेव्यै मधुपुष्प महाहुतिं समर्पयामि नमः स्वाहा जय वाता महाराज्ञिकि जय। ఈ అధ్యాయంలో అమ్మవారు కోరిన కోరికను తీర్చేటువంటి శక్తి లక్ష్మీ స్వరూపంగా దర్శనమిస్తూ ఉంటారు। మీ మనస్సులో ఉన్న కోరిక అమ్మవారికి విన్నవించుకుని అది నెరవేర్చుకుని సాధించగలిగే శక్తియుక్తులు అనుగ్రహించమని అమ్మవారిని ప్రార్థించుకోండి। చెప్పండి శక్తి లక్ష్మీ అయి నమః। హరిం ఋషిర్వాచ స్వాహ శక్రాదేశ్వర గణాని హరేతి వీర్యస్మిన్ రాత్రి సదా బ్రజ దేవ్యాః తాందష్టవ ప్రతరం ఋజరధ్రాంత వాగ్గుప్తహర్ష ప్రకాశమ శారదేహాః దేవ్యా జయా తదవతం జగదాత్మశక్యా నిశేష దేవగణ శక్తి సమూహం మూర్త్యా తామంబికాగణ దేవ మహారాజ బుద్ధ్యాం భక్త్యా నతా సతతా సుభానదానః యస్యా ప్రభావపతరం భగవాన్ అనంత బ్రహ్మహరచ్చన భక్తం బలం బలంచ సాచందికాగల జగత్ పరిపాలనా యానా సాచిదాత్ భవి సిమతిం కృత యాత్రీ త్వయం జగతన భువనేశ్వరస్మి భావాత్మనాం కృతదయా హృదయ సుబుద్ధి హే శ్రద్ధా జదా కృజర ప్రభవస్య లచ్చా తాంత్వా నతా స్వ పరిపాలయ దేవేశ్వం కిం వర్ణయా మత పర ప్రపంచంత్యమేతత కిం దేవి
नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घंटास्त्रेण पाहि चापद्वनेन प्राप्त्या रक्ष प्रतीच्छाचन्दके रक्षरक्षण भ्रामरेण आत्मसौरस्य उत्तरस्य चतुर्थ सौम्यानि अनुरूपण त्रैलोक्य विसर्जिते यान चात्यंत घोराण तेरक्रवं कटक शूलकदादीन यान यस्त्राण तेम्बिके करबल्लभ प्रसंगन तेरक्मान अक्षरधार जुर्वादा इति प्रसाचिता देव जगतोर्धजवात्मना च वैतिक्व भद्रकाली बभूवान् हृदयान् प्रभा इत्येतत् कथितं भूपा सम्भूता सा यथा परा देव देवधरेभ्य जगत्र हृदय श्रमणश्च गौरी देहात्मद्भोधाय धवदवधाय दुष्टदैत्यानां तथा शंभन चुंभयो रक्षनाय च लोकानां देवानामुपकारेण तस्सर्वं त्वमयाख्यातं यथावत् कथयामि ते हरिं ओं स्वाहा। नमस्कारं चेसुकोंडि। नमोदेव्यै महादेव्यै शिवाजे सततम् नमः। नमः प्रकृतये भद्राय नियता प्रणदास्पदां सांकाय सपुर्वादाय स्वाहनाय सायुधाय सशक्तिकायै त्रिवर्णात्मिकायै कामशक्तिलक्ष्म्यै भोगीबलमहाहुतिं समर्पयामि। नमः स्वाहा। जय माता महाराज्ञि की जय। ఇక్కడ నుంచి ఉత్తమ చరిత్ర ప్రారంభం. అమ్మవారు మహాసరస్వతిగా అధిష్టాన దేవత ఉంటారు. ఈ చరిత్రలో సరస్వతి అనుగ్రహంతో మనకు మన పిల్లలకు చక్కనైన జ్ఞానము విద్యాబుద్ధులు కలగాలి అని అమ్మవారిని ప్రార్థించుకోండి. చెప్పండి, మహాసరస్వత్యై నమః. క్లీం ఋషిర్వాచ స్వాహా. పురాశంభణి శుంభాభ్యాం శరాభ్యంత్యపదే త్రిలోక్యం యజ్ఞభాగా చ హృదామ తపదాసరాజ రావేవ సూర్యదా అంతకార జడేదమ గోపేరపదయాం య చక్రదేవనస్య తావేవ పవనర్ధం చ చక్రధర భణిక్రమజ తదో దేవవనర్ధృత భర్త రాజాప్రాజన హృదాకార సాంభ్యం సర్వణతాకృత మహాద్రభ్యం తాందేవి సంస్పరం జాపరాజనం తయా అస్మాకం వరోహత్తో యథావస్పృతాకర భవదానాశేష్యాం రక్షణా పరమావద హేతుకల్పమతం దేవ హేమంతర్ నైకస్మస్తత్ర తతో దేవి విష్ణు మాయాం ప్రతిష్ఠో దేవాభూతు. నమో దేవ్యై మహాదేవ్యై శివాజే సచదమ నమః. నమః ప్రకృతియే భద్రాయే నియతా ప్రణదాస్ బుద్ధి రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. మాయాదేవి సర్వభూతేషు నిద్రా రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. మాయాదేవి సర్వభూతేషు క్షుధా రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. మాయాదేవి సర్వభూతేషు ఛాయా రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. మాయాదేవి సర్వభూతేషు శక్తి రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. మాయాదేవి సర్వభూతేషు తృష్ణా రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. మాయాదేవి సర్వభూతేషు శాంతి రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. మాయాదేవి సర్వభూతేషు జాతి రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. మాయాదేవి సర్వభూతేషు లజ్జా రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. మాయాదేవి సర్వభూతేషు శాంతి రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. మాయాదేవి సర్వభూతేషు శ్రద్ధా రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. మాయాదేవి సర్వభూతేషు కాంతి రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. యాదేవి సర్వభూతేషు లక్ష్మీ రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. యాదేవి సర్వదేశ వృత్తి రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. యాదేవి సర్వదేశ స్మృతి రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. యాదేవి సర్వదేశ దయా రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. యాదేవి సర్వభూతేషు తుష్టి రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. యాదేవి సర్వభూతేషు మాతృ రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. యాదేవి సర్వభూతేషు భ్రాంతి రూపేణ సంస్థిత నమస్తస్య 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 నమో నమః. ఇంద్రియాణాం అధిష్ఠాత్రే భూతానాం చాకరేషియ భూతేసందస్య వ్యాప్తి దేవే నమో నమః. చతురూపిణి ఆక్రస్రమేతద్ వ్యాప్తి సదాజగతో నమస్తస్య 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 నమో నమః. చతురాసరే పూర్వమ భీష్టసంత్రియ చతురాసురేంద్రేణ త్రయ సేవతా కరజ్వానః సుభయత్రే తురజ్వానభద్రాం జీవంత్యాపతః యాసాం ప్రదం చతురస్పాభృజ్య సురేర్వచిత జాగత్స్మృదా తచ్చమయోహంతరః సర్వాపదభక్తి మనమరమూర్తి విద్వాహర
बीजापूर फल महाहुतिम समर्पयाम नमः स्वाहा जय माता महाराज्ञी की। ఈ అధ్యాయములో ధూమ్రలోచనుడు అనే రాక్షసుడి యొక్క సంహారం చేశారు అమ్మవారు. అందరూ చెప్పండి, ధూమ్రాక్షి అయి నమః. క్లీం ఋషిర్వాచ స్వాహ ఇత్యాకర్ణమో దివ్య చోతమర్చబుర్ధ సమాచితమాగమదేత రాజా విశ్రా తస్య దౌతచద్వాక్యమాకర్ణ్యాసుర్రాజ చక్రః ప్రహదిత్యానమతి ధూమ్రలోచనం హే ధూమ్రరచనాసుత్తం స్వసంజ్ఞ ప్రవర్ధ రామాయణ ప్రాణ గర్జన ఫల తత్ర త్రణదకత్యదిత్యవదశదేవరః సహంతమ్య వరాపేక్ష గంధర్వవివార చిరువాచ తేనాకిదస్య గజదత్య ధూమ్రోచన వరస సత్యసహస్రాణ మధురాణం ధృతయ్యి సదృత్పాదజ్పాదవీతుహినా సరస్వతి జగదోచప్రియా ఇతి మూలం సంభన సంభ్య నచేత్ ప్రీత్యాది భవతి మద్ధత్తారముపేసితి తోపలానయం మే సంకేచ గర్జన ఫలా దేవ్యోవాచ నమః ప్రకృత్యే భద్రాయే నిజితా ప్రణతాస్పదాం సాంగాయ సవర్వారాయ సవాహనాయ సాయుధాయ సశక్తికాయై ఈ సవాక్ష్యై ధూమ్రాక్ష్యై ఈ నారికేల ఫల మహాహుతిం సమర్పయామి నమః స్వాహా. జై మాతా మహారాజ్ఞికి. ఈ అధ్యాయంలో అమ్మవారు చండముండులు అనే రాక్షసులిద్దరిని సంహరించారు. వీరి సంహారము వలనే అమ్మవారికి చండి చాముండా అనే నామధేయాలు సార్థకమయ్యాయి. అందరూ కూడా చెప్పండి, చండి చాముండాయై నమః. క్లీం ఋషిర్వాచ స్వాహ ఆజ్ఞప్తౌద్య చండముండ పురోగమాచితరంగ బలవేతాయుర్భిదా సైన్య తత్ర సురారేణ మభక్ష తత్పరం పాచగ్రహాంకు చక్రహాయుధ ఘంట సమన్విత
వాజకాళించాముండి విస్తీర్ణం వదనం కరో మచ్చత్రవధమర్తిమిదమహాజరాజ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 ా
నమస్కారం చేసుకోండి. ఓం నమో దేవ్యై మహాదేవ్యై శివాజే సచతమ నమహానమ ప్రకృతియే భద్రాయే నిగితా ప్రణత అస్మతాం సాంకాయే సుప్రవాదాయే సమాహనాయే సాయుధాయే సుశక్తికాయై కర్పూర బీజాధిష్ఠాత్రియై కాళీచాముండాయై కూష్మాండ ఫలఖండ మహాహుతిం సమర్పయామి నమః స్వాహా. జయ మాతా మహారాజ్ఞికి. ఈ అధ్యాయంలో అమ్మవారు రక్తబీజుడు అనే రాక్షసుడి యొక్క సంహారం చేశారు. అందులో చెప్పండి, రక్తాక్షి అయి నమః. ఓం క్లీం రుచిర్వాచ స్వాహ చందే చనహితదిత్యముండే జమనవాచనే భోలేచి సంజ్ఞసోక్షైతి స్వసరసర ప్రాధీనాచేత శుంభప్రతాపవాన్ ఉద్యోగం సర్వసంజ్ఞానాం దైత్యానాం ఆదిదేత్యహాద్య సర్వపదైదిత్యాశర శీతరదాయిదాః కంబునా చిత్రాసేతురన్యాసుభప్రవృతః కోటివీర్యాన పంచదశరాణాం గుణానవిచితం గుణానహుమ్నానాం నిర్గచ్చంతమమాజ్ఞాకాలకాదవృతమౌర్యాః కాలకయ్యాచిదాసరాయిద్ధా సజ్ఞానర్యాతాజ్ఞయా దృతామమైత్యాజ్ఞాప్య శ్రుతశుంభోపజర్వదాసరః నిర్జగమ మహాసంజ్ఞ సహస్రాయ భవృతః ఆజిన్యజగపుష్పదస్యాన్యపుణ్యాశ్రయ పుణ్యామాసాధరణే గగణాధృతమాదయకృతవాన్ తదా శక్త్యాదిగోపనా ఇంద్రియ కులశపాతేన సతసో దైత్యదానవహాపేత రుదార్థా ప్రథమ రుదరోగ ప్రవర్తన దుండ ప్రహార విధ్వంస దౌష్ట్రాగ్రక్షత వరాహమూర్తి జపతం చక్రేణ జనఖై వరా భక్త్యంత మహాతర నార సంహజరా రాజో నాదాపుర దగంబర చండాత హజరా శివదత్తి మనుజహ పెదిపృథ్వీయా పచన దాంశకాద అతసాయద ఇది మాత్రకణం కృత మర్తయంత మహాతరాం దృష్టాభ్యుపాయే విపదేర నేచి దేవార సైనిక ప్రధాన ప్రధాన దృష్టా నైత్యాన మాత్రకణార్జితాన్ యోద్ధమభ్యాయ క్రుధ రక్తభేజ మహాతరా రక్తమంద్ర ఇనామో అపాతాతాస్య శరీరదః సమత్పచన మేదిన్యాత్వరం అనాచనాసరే దశక దాబానంద్ర శక్త్యా మహారాజ సేంద్రి భవద్రేణ
रक्तबीजमतारयितकुलजेन हतस्यादुभाग्यस्रावसौणतिसमुत्थस्थतयोधास्तद्रूपा तत्पराक्रमा यावन्तवचिता शरीरा रक्तमिन्दुमः तावन्तपुरुषाजातास्तद्वीर्यबलविक्रम तेजापि युधास्तत्र पुरुषा रक्तसम्भवात् मम मातरोभिरच्छग्रमच्छत्रादिभिरमुच वज्रपातेन क्षतमसि शिरोगिधा वाह रक्तं पुरुषा चतो जाता सहस्रधा वैष्णव सबरेचन चक्रेण जगानः कथया तारयामास इन्द्रे तमतरत्वं वैष्णव चक्रभण्डस्य स्रावसम्भवे सहस्रसो जगद्व्याप्तं तत्प्रमाणे महातर झक्त झकार कौमारी वाराही चिदाश्रमाहे त्रित्र सूर्य मक्तभिज महासरत्सापते सर्वाये वाह प्रदग मात्रो कोप समाविष्टो रक्तभिजो महात्रह तस्य हदस्य बहुदा शक्ति सौलाद भर्भवे पपापयो रक्तो हे तेन च चाचराचर संभूते असर चकलं जगत व्याप्त मात्र चतो देवा भयमात्रा निशान तुरान प्रलंडिका प्राहदत परा वादकालीन चामुंडे विस्तीर्णं वदनं कुरो मच्छत्रप शंभूता रक्तबिंदुन महान रक्तबिंदु प्रतिशत्वम अक्रेण अनिर्वग भक्षयन्ति चररणे तदुत्पन्नान महात्रान एवमे सक्षयन् दैत्यः क्षेण रक्तगमसिद भक्यमान प्रयाचोक्रण चोत्पत्स्यन्दयाम्रैचिक्लसर्वदपि सूर्येनापजकारद मुखेन काले चक्रहे रक्तभेजस्वणितम् यतस्तद्वक्रेण चामुण्डा संप्रतिष्ठित मुखेन संमुक्ता यस्य रक्तपातान महाग्रहत् अंशकात चामुण्डा बपो दशन्देऽपि सूर्येनापजनेन बाणैरसरैरष्टिभिः जघान रक्तभेजन्तं चामुण्डा पेतसाणतं सुपपातमहे वृष्टे सहस्रसङ्घमः हतः नीरक्तश्च महीपाल रक्तभेजो महात्राचमस्ते हर्षमतरा अवापस्त्रशान्तपादेशां मातृकणौ जातौ ननर्तासृङ्मतौ धतस्वाहा। नमस्कारं चेसुकोंडि। नमो देव्यै महादेव्यै शिवाचै सचतमनमः नमः प्रकृतये भद्राय नीता प्रदास्पदां साङ्गाय सपुर्वाराजे स्वाहनाय सायुधायै सशक्तिकायै अष्टमातृकासहितायै रक्ताक्षीदेव्यै इक्षुखण्डमहाहुतिं समर्पयामि नमः स्वाहा। जय माता महाराज्ञिकि। ఈ అధ్యాయములో నిశుంభుడు అనే రాక్షసుల యొక్క సంహారాన్ని సాగించి అమ్మవారు శివదూతి స్వరూపునిగా దర్శనమిస్తూ ఉంటారు. అందరూ చెప్పండి, శివదూత్యై నమః। ఓం క్లీం ఋషిర్వాచ స్వాహ నిశుంభుడు చిదందృష్ట్వా భ్రాతరం ప్రాణ సంహిత మహన్యవారూపం విచిత్రమిదమాఖ్యాత రాజోవాచ స్వాహ విచిత్రమిదమాఖ్యాతం భగవన్ భవతాం మా దేవ్యా చరిత్ర మహాత్యం రక్తభేజమదాచతం భూయే చేచామహేంద్రోతం రక్తభేజనపచిత చకార సంభత్కర్మణ శుంభస్యాతి గోపనః ఋషిర్వాచ చకార కోపపదనం రక్తభేజనపచిత శుంభాసుర నిశుంభస్య హతే స్వన్యస్య హవే హన్యమాన మహాసంయమలోక్య మరసమద్వహనాభ్యద అపసంభత ముఖీ ఆ సరస్యానయ తస్యాంగాపృత్య వాసయతోహాత్ర సంతష్ట ప్రాకృత హంతం దేవి వాయు అజగం మహావ్రీహ శుంభో విశ్వబల ప్రధాన హంత జనగా గోప కృత్వా యుద్ధం ్రహ్మేఖయోర్పురచిక్షేపచంద్రహాభ్యంచండిగా నమస్కారం చేసుకోండి। నమోదేవ్యై మహాదేవ్యై శివాజై సచతమ నమః నమః ప్రకృత్యే భద్రాయే నికితా ప్రణదాస్పదాం సాంగాయే సబర్వారాయే సవాహనాయే సాయుధాయే సుదక్తికాయై వాగ్భవ వేజాధిష్ఠాత్రియై మహాకాల్యై కూష్మాండ ఫలఖండ సహిత ఇక్షుఖండ మహాహుతిం సమర్పయామి నమః స్వాహా। జై మాతా మహారాజ్ఞికి। ఈ అధ్యాయములో నిశుంభుడు అనే శుంభాసురుడు అనే రాక్షసుల యొక్క సంహారము చేత రాక్షసాదుల సంహారం ముగుస్తుంది। అమ్మవారు వీణ్ణి సంహరించాక సంపిన ఈ రాక్షసాదుల శిరస్సులన్నీ మెడలో కపాలమాలలా ధరించి త్రిశూల పాశాలు చేతబట్టుకుని భద్రకాళియై మహోగ్రస్వరూపంగా సింహవాహినిగా దర్శనమిస్తూ ఉంటారు అమ్మవారు। అందరూ కూడా ఈ అధ్యాయంలో చెప్పండి, సింహవాహిని అయి నమః।
क्लीम ऋषिर्वाच स्वाहा निशुंभन चितं दृष्ट्वा भ्रातरं प्राणसमितं हन्यमानं फलञ्जीव शम्भ क्रुद्धो प्रवृत्तः बलाबलेपा दृष्ट्वेतो मातृकया गर्भमावहा अन्येषां परमाश्रित्य युद्धिते यातमानं देवी वाच एके वाहं जगत्रत्र द्वितीया काममा प्रापश्यतां दुष्टमज्ञ सन्त्यापदमस्ता ब्रह्माण ब्रह्मखाण तस्या देव्यासन एके वचनं देवी वाच अहं विभूत्या बहुविरह रूपै यथा सदसमदक्षमयश्रम भव ऋजुर्वाच तत्प्रवर्तन देव्या संभत्सभ्य वसितां सर्वदेवानां असुराणां सर्वरसे सदयसस्तर चास्त्रै सेवदारणै तयोर्योद्धमय भूय सर्वलोका भयंकरं दिव्यांगस्त्राणि सदसौ ममते यन्तमघा कातकर्त्वा मुक्तान तेन चक्राणि दिव्यान परमेश्वर भवं जलिर्भग्रहंकारा चारदर चित्यप्य चिन्हे धनचते तेन्द्र तथा शक्तिमधावत चिच्छजव चक्रण दामप्यस्य ग्रजद खड्गम पादाचतं इन्द्रं च भानवत भेदावत देवे दैत्यानाम अधिविश्रातस्य अवचदेवाचो खड्गम चिच्यते चन्दिका धनरमुक्तै चिदेवानै चर्मचारक करामलं हता सदा दैत्य छन्न धन्वा विशारदेह चक्रहंकारं घोरावम्बिका चेता पचतस्तस्य मुद्गरं नचित भवतमिष्टं भावय माता हृदय दैत्यमं महादेव्यत्तं चापसा देवे तरय नवरचदल प्रहार विहतन भवतमिष्टं నమస్కారం చేసుకోండి. నమో దేవ్యై మహాదేవ్యై శివాజై సచతమం మహాన ప్రకృతి భద్రాయ నిహితా ప్రదాస్పదాం సాంగాయ సప్రవారాయ సవాహనాయ సాయుధాయ సదక్తికాయై సింహవాహిన్యై త్రిశూలపాసధారిణ్యై మాతులంగ ఫల మహాహుతిం సమర్పయామి నమః స్వాహా. జై మాత మహారాజ్ఞికి. ఈ అధ్యాయంలో ఇక్కడతో రాక్షస సంహారమంతా ముగిసింది. అమ్మవారికి ఉన్నటువంటి ఈ మహోగ్ర స్వరూపాన్ని శాంతింపజేసి ప్రసన్నురాలను చేసుకోవడానికి దేవతలు ఋషులు మునులు ఇత్యాదులందరూ అమ్మవారిని నారాయణీ స్వరూపంగా ఆరాధించడం జరుగుతుంది. దానితో అమ్మవారి శాంతించిన వారి సర్వనారాయణీ స్వరూపంగా ప్రసన్నురాలే దర్శనమిస్తారు. ఈ అధ్యాయం అంతా చెప్పనందరూ సర్వనారాయణి అయి నమః. క్లీం ఋషిర్వాచ స్వాహా. ओम देव्या हतचतरभासुरेन्द्रेन्द्रासुरावहणे प्रोगमस्तांगात्यायिनी दुष्टवेच्चनाभादिविकाचवक्त्रां जवकाचिदासा देवी प्रपन्नार्थहरे प्रसेदि प्रसेदि मातर जगदोग्रस्य प्रसेदि विश्वेश्वरी महाविश्वं धमेश्वरी देव जनाचरस्य आधारभूता जगदत्वमेकमहि स्वरूपेण यदक्समनकत्वमिष्टमशक्तिरनन्त वीर्यवस्वसिपय ब्रह्मासमाय सम्मोहितं देवि समस्तमेतत्वमय प्रसन्ना भोक्ता हृदया समस्ता तावदेव वेद सर्गे समस्ता चकला जगत्सत्व एकया पूर्णमम्बय चुतगाते सव्य परामृतिः सर्वभूत यदा देवी भुक्ते मुक्ते प्रदायिने संयुता चुपय कवभवन्त परमुक्तः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायण नोचते काष्ठाकलादरूपेण प्रणाम प्रदाय नमस्वस्य प्रतिव्यक्ते नारायण नमोस्तुते. चपन्नंदरु सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्रयंबिके गौरी नारायणी नमोस्तुते. స్వాహా. సృష్టిస్థితి వినాశానా శక్తి హోదేశరాధన గుణాశ్రయ గుణమయ్య నారాయణ ముచితే శరణాగతి దీనార్థ వృత్రాణ పరాయణే సర్వస్యార్థ హృతి వినారాయణ ముచితే హంసక్తి విమానస్తే బ్రహ్మాండ రూపధారణే కౌసాంబహా కిరకే దేవి నారాయణ ముచితే త్రిశూల చంద్రాహరే మహాప్రభవాహిన మహేశ్వర స్వరూపణ నారాయణ ముచితే మయూర కుక్కటపడితే మహాశక్తి హరణగే కౌమార రూప సంస్థాన నారాయణ ముచితే శంఖ చక్ర కదాచారంగా గృహీత పరమాయుత ప్రసీద వైష్ణవి రూపే నారాయణ ముచితే గృహీతోగ్ర మహాచక్ర దృత వసుందరే పరాహ రూపణ శివే నారాయణ ముచితే నృసింహ రూపణ ఉగ్రాణ హంతుం దైత్యానుకృత ఉద్యమైత్రే యొక్క త్రినారతైతే నారాయణ ముచితే కిరీటిని మహావజ్రే సహస్రణయనోజ్జులవ్రత ప్రాణ హరే చంద్రే నారాయణ నమోచిత శివతిథి స్వరూప నాచవ్యక్తి మహాబలే ఘోర రూపే మహారావే నారాయణ నమోచిత ద్రముష్ట్రాకరాలవదనే శిరోమాల విభూషణే చాముండే ముండమదనే నారాయణీ నమోచిత లక్ష్మీలజ్జే మహావిద్యే శ్రద్ధే పుష్ట సుతేత్రే మహారాత్రి మహావిద్యే నారాయణ నమోచిత మేధే సరస్వతిపరే భూతి మహా ప్రభదామసి నైరేత్వం ప్రసిదేశ నారాయణ నమోచిత సర్వస్వరూపే సర్వేశ సర్వశక్తి సన్వదే భయం భద్రహణ దుర్గే దేవుడు నమోచిత ఏతత్ వదన సంయ రోజ త్రిభుజితం పాత్ర సర్వవేదభ్య కాత్యాయనీ నమోచిత జ్వాలాకరాల మత్యగ్ర అశేషాసర సోదరం త్రిశూల భద్రార్భితేర్ భద్రకాళీ నమోచితే హేనచితజ్ఞ తేజాత్వనేనాం పురియా జగత్ సాగంట పాత్ర దిది పాపే చచ్చిదా సకరోజ్వల శుభాజ కడ్గో భోగ చందికే తలదాభయం రోగాన్ శేషాన్ అభం చుతుష్టాన్ దుట్టాతుకామాన్ సకలాన్ భీష్టాన్ త్వామాశ్రితానాన్ అభిపన్నరానాన్ త్వామాశ్రితా హే శ్రీతామ్రియాన్ స్వాహా యతత్ కృతం యత్ కదరం ద్వయాచ ధర్మ ద్విజాన్ దివి మహాసరాణం రూపేరణైకే భవదత్ మూర్తిం కృతాంబిక తత్ ప్రకృత కన్యా విద్యాచకాత్ర యుగదేక దివే స్వాధ్యేశ వాక్యేశ కాచుతన్యం మత్ కృతేత మహాంధకారే విభ్రామయేత్ చితే విశ్వం రక్షామి త్రోగ్ర విశాచనా గాయత్రారయేత శివరాయేత్ర దావానలో యత్ర
నమస్కారం చేసుకోండి. నమోదేవ్యై మహాదేవ్య శివాయ సచతమ నమః ప్రకృతియ భద్రాయ నియతా ప్రణతాస్పదాం సాంగాయ శబర్వారాయ సవాహనాయ సాయుధాయ సశక్తికాయ మాలాత్రిపుర సుందరీ దేవ్యై బిల్వ సర్వనారాయణీ దేవ్యై దాడిమీ ఫల మహాహుతిం సమర్పయామి నమః స్వాహా. జై మాతా మహారాజ్ఞికి. ఈ అధ్యాయం ఫలశ్రుతి రణామోధ్యాయం. అనగా ఈ చరిత్ర మనం పారాయణ చేసుకోవడం వలన, హోమాన్ని ఆచరించడం వలన, లేక ఎవరైనా పారాయణ చేస్తున్నప్పుడు గనక భక్తి శ్రద్ధలతో మనం వినడం వలన ఎలాంటి ఫలితాలు పొందగలుగుతున్నాము అని స్వయంగా అమ్మవారే తన మాటలుగా వర్ణిస్తూ వచ్చినటువంటి అధ్యాయం ఇది. అందుకే దీన్ని ఫలశ్రుతి నామోధ్యాయము అంటారు. ఈ అధ్యాయంలో అమ్మవారు చెబుతారు, సర్వ బాధా విహర్ముక్తో ధనధాన్య సుతానవిత మనుష్యోమత్ప్రసాదేన భవిష్యత్ నశంశయ. నన్ను ఆరాధించి ఆశ్రయించినటువంటి భక్తాదులు భవిష్యత్తులో ఇక ముందు ఎప్పుడూ కూడా దారిద్ర్యము అనే బాధని అనుభవించరు. ధనానికి కానీ వారికి ధాన్యానికి కానీ లోటు రాదు. సంతానము లేని వారికి సంతానముతో సౌభాగ్యారోగ్య సంపదలతో నేను వారిని సర్వదా అనుగ్రహిస్తున్నాను. శత్రుతో నభయం దస్యదస్యతో బాణ రాజిత, వారికి శత్రుభయాలు బాధలు అనేవి కలగకుండా రక్షిస్తున్నాను. రక్షోభూత పిశాచాంశ్చ యక్షగంధర్వరాక్షసాః బ్రహ్మరాక్షస వేతాళాః కూష్మాండాభైరవాదయః. ఎలాంటి భూత ప్రేత పిశాచ బాధలు భయాలు ప్రయోగాదులు కూడా వారిని పీడించలేవు. బాలగ్రహాభిభూతానాం బాలానాం శాంతికారకం. చిన్నపిల్లలకు బాలారిష్ట గ్రహదోషములుంటాయి. వారు పుట్టినప్పుడు తిథి వార నక్షత్ర సమయాదుల్లో వారు ఏదైనా గ్రహారిష్టాలు కానీ కలిగి ఉండడం, వాటి గురించి ఆ సమయంలో మనం సరిగ్గా తెలుసుకోక లేక వాటిని పెద్ద పట్టించుకోక తగిన శాంతి కార్యక్రమాలు ఏవో సరైన సమయంలో నిర్వహించక విడిచిపెట్టేయడం, ఆ దోష తీవ్రతలు అనుసరించి వారు పెరుగుతున్న కొలది ఆ ప్రభావాలు పీడిస్తూ ఉంటాయి. ఆరోగ్య లోపాలు కలుగుతూ ఉండడం, ఎప్పుడు ఏదో ఒక ఇబ్బంది చేత వారు నిత్యము బాధపడుతూ ఉండడం ఇలాంటివి. అలాగే ప్రారంభ కర్మలు ఉంటాయి కొన్ని. పూర్వజన్మ కృతం పాపం వ్యాధి రూపేణ పీడిత, కింద జన్మల్లో చేసిన పాప కర్మ ఫలశేషాలు ఈ జన్మకి వ్యాధి రూపంగా రోగం రూపంగా పీడిస్తాయి. అటువంటి దోషాలు కానీ కలిగి ఉండడం మనం చూస్తుంటాం. కొంతమందిని అక్కడక్కడ సరిగ్గా మాట్లాడలేక నడవలేక బుద్ధిహీనత ఇలా ఏదో ఒక రకమైన ఆరోగ్య సమస్య చేత ఏ వైద్యముకీనయం కాకుండా బాధపడేవారని, అటువంటి దోషాలు కలిగిన వారు భక్తి శ్రద్ధలతో అమ్మవారిని సేవించి ఈ చరిత్ర నిత్యము వినినా పారాయణ చేసుకున్నా వారికి చదవగలిగే శక్తి ఉండి చరిత్ర నిత్యము పారాయణ చేసుకుని ఆ తీర్థాన్ని వారు స్వీకరించగలిగినా, వారికి ఆ శక్తి లేకుంటే వారు ఆరోగ్యాన్ని సంకల్పించి వారి తల్లిదండ్రులు కానీ బంధువర్గము కానీ ఎవరైనా బ్రాహ్మణుల చేతనైనా సరే ఈ చరిత్ర పారాయణ చేయిస్తూ ఆ తీర్థాన్ని వారు స్వీకరించగలిగితే వారు క్రమేపీ ఆరోగ్యమంతరవుతారట. అమ్మవారి అనుగ్రహంతో సర్వగ్రహారిష్టముల నుంచి రక్షింపబడుతున్న వారై సంపూర్ణ ఆరోగ్యాన్ని పొందగలుగుతారట. అలాగే విద్యావంతం యశస్వంతం, విద్యార్థులు శ్రద్ధాభక్తులతో అమ్మవారిని సేవించుకుని ఈ చరిత్ర నిత్యము వినినా పారాయణ చేసుకునినా అఖండమైన యశప్రాప్తితో సరస్వతీ కటాక్షము చే మేధోభివృద్ధి కలిగిన వారై ఉన్నత విద్యావంతులవుతారు. ఉద్యోగార్థులు ఉన్నత ఉద్యోగాధికార యోగాన్ని పొందుతారు. వివాహార్థులు రపవ సంక్షయం యాంతి కళ్యాణం చోపతద్యతే. వివాహం కాని స్త్రీలు పురుషులు విధిగా భక్తి శ్రద్ధలతో అమ్మవారిని సేవించి ఈ చరిత్ర పారాయణ చేసుకుని హోమాన్ని చేసుకుంటే వారికున్న వివాహ సంబంధ సమస్త గ్రహారిష్టాలు తొలగి త్వరితగతిలోనే అమ్మవారి అనుగ్రహంతో చక్కరైన వివాహ యోగ కాలం సంప్రాప్తిస్తుంది. గ్రహబాధాతోగ్రాసమహత్యం శృణుయాన్మమ, ఏదైనా గ్రహారిష్టముల చేత పీడింపబడుతున్నప్పుడు కూడా ఈ చరిత్ర వినగలిగినంత మాత్రాన వన్నీ ఉపశమిస్తాయి. సర్వబాధాసు ఘోరాసు
వేదనాప్యర్థిత స్మరన్మమైతరితం నరో ముచ్చేత సంకటాత్. మనం ఎవరినైనా నమ్మి వారి చేతుల్లో మోసపోయి అనేక సమస్యలు కష్టాల మధ్యలోకి వెళ్ళి వాటి నుంచి బయటపడలేక వాటిని పరిష్కరించుకునే మార్గాలు మనకేవి తోచక అగమ్య గోచరమై మానసిక వేదన అనుభవిస్తున్నటువంటి సమయాల్లో ఈ చరిత్ర పారాయణ చేసి అమ్మవారిని మనం ఆశ్రయించగలిగితే మనకున్న కష్టాలు తీరుతాయిట. ప్రతి సమస్యకు అమ్మవారు మనకు పరిష్కార మార్గాలు అనుగ్రహించి వాటి నుంచి మనల్ని విముక్తులయ్యేలా అనుగ్రహిస్తారట. ఇలా యమయం చింతయతే కామం తంతం ప్రాప్నోతి నిశ్చితం పరమైశ్వర్య మదలం ప్రాప్స్యతే భూతలే పుమాన్. ఈ భూమండలంలో ఎవరెవరు ఏ కోరిక చేత నన్ను ఆరాధిస్తున్నారు ఆశ్రయించున్నారు వారు కోరిన విధము కావారిని అనుగ్రహించడమే కాదు వారి యోగక్షేమాదులు ఎందు నేనే బాధ్యురాలనై సర్వదా ఐరారోగ్య ఐశ్వర్య సంపత్తులు అనుగ్రహిస్తూ ప్రతీక్షణం వారిని నేను పరిరక్షించడం నా కర్తవ్యము అని స్వయంగా అమ్మవారు తన మాటలుగా వర్ణించిన అధ్యాయం ఇది. ఈ అధ్యాయంలో బాలాత్రిపుర సుందరిగా అధిష్టాన దేవత అమ్మవారు అందరూ చెప్పండి బాలాత్రిపుర సుందరి అయి నమః. ఓం క్లీం దేవ్యువాచ స్వాహ యభేస్తవేశ మానత్యం దోషి రేగ్య సమాహిత తస్యాహం సకలాం బాధా నాశయ్యామ సంశయం దిగడవనాశం చ మహిచాత్రఘాతకం కీర్తయిష్యంతి ఏతద్వత పదం శంభణ సంభయోష్టం యాం చ దుర్దశ్యానవం యాం చేకజచిత శ్రోషంతి చ భక్త్యా మమ మహాత్యమతన తేషాం దుష్టతం కించిత్ కృతార్థాయ చాపదః భావిష్యత దారిద్రణ చే విష్టావయోనిజం సత్తుదా నమేంద్ర దశిదా వండన నరసత్తన అంత భక్తాచ సమవిష్కిది తస్యన్ మమైతన మహాత్య శ్రుత్వా భక్తి సందహ సర్వ బాధా వడర్ ముక్తో ధన ధామ జవామ నిశోమత్ ప్రసాదేన భావిష్యత సంఖ్యా తృప్తం కృతన మహాత్మజవాసోత్ పతే స్వాహ. పరాక్రమ జయుద్ధే చాయుధనర్భైపుమారి భవ సంక్షయం యాత కళ్యాణ చోపదగ్గితే నంద తజకల్పం సా మహాత్యం అమృత శాతి కర్మణ సర్వత్ర చాదు స్వపడత శంగ్రహవాదాజ గోకరాజ మహాత్యం శ్రమయానం పదుర్గ సమన్యాంతి గ్రహవీణాచారణ దుష్పపరంజన భర దృష్టాం సుజపురం జాయితే బాల గ్రహాభిభూతానాం బాలానాం శాంతికారకం సంఘాత భేదేశ్వరుణం మైత్రీకరణమత్వం దుర్వృతానం అశేషాన బలహానకరం పరం రక్షోభూత పిశాచానాం పరదాదేవనాశన సర్వం మమైతర మహాత్యం మధానిధ్యకారకం స్వస్పర్గ దోపేశ్చ గంధదేపేశ దోతమే పురాణ భోజన హోమే పురోక్షణియ అర్ణశం అన్యచ వదేహోగ ప్రధాన వస్త్రణియ ప్రతి మే కృతే సాస్మంజగల్ శ్రదే శ్రదే శ్రదం హరతి పాపాత్రారోగ్యం పరిచిత రక్షాంత కరోతి భూతేంద్ర నమనం కీర్తనం మమ యుద్ధైచరత్ మనం దుష్టదైత్య నబరహం అస్మన్ శ్రతే వైరకృతం భయం భుమసల జాయితే యుష్మాభిస్తతయ యాష్టయాశ్చ బ్రహ్మవర్జ బ్రహ్మణ చక్రత స్తత ప్రయత్న వారణ్య ప్రాంతరే పాపదా పాక్న ప్రవర్ధ దస్య భర్మ ప్రదస్వన్య గృహేత వాప్య త్రహ సింహ వ్యాఘ్రాణ వాతే భవనే భవన హస్తభిః రాజ్ఞా కృతేన జాగ్యప్య వంధ్యోబంధకతే పవాఘూర్ణితో వాదన చలపోతే భారణ పదస్తాప శస్త్ర సంగ్రామ మృజారణ సర్వ బాధాచ ఘోరాచ వేదనాప్యర్థిత ఉపవాస్మరణ మమైరచరితం నరోముచ్చేత సంకటాత్ మమ ప్రభావా సింహాత్యాదస్య వర్ణచల దూరాదేవ ఫలాయత స్మరత చరతమర్చురువాచ జగద్విధ్వంసరస్వన మహోగ్రతల విక్రమణ సింహేత మహాప్రియ శేషాపాతాల మాయహేవం భగవతిదేవ శాత్యం పున పునః సంభూత కృతభూప జగత ప్రపారణం తయేతన్ మోహిదేవి సంసైవ వ్యసం ప్రసోహితే సాజాత సాజ విజ్ఞాన దృష్టాం బుద్ధిం ప్రచిత వ్యాప్తం తయేత సకల బ్రహ్మాండ మృజేస్తర మహాకాళ్య మహాకాళే మహామారీ స్వరూపయ శైవ కాళే మహామారీ శైవ సృష్టి భవద్గజా స్థితిం కరోతి భూతానాం శైవ కాళే సనాతనే భవ కాళే నరాశైవ లక్ష్మీ వృద్ధి ప్రదాకృహే శైవాభావే చదారక్మి వినాశ జోగజోపకం దాచుకం నమస్కారం చేసుకోండి. ఓం నమో దేవ్యై మహాదేవ్యై శివాజే సజపమన మహానమ ప్రకృతి భద్రాయ నిగిత ప్రణతాస్పదాం సాంగాజే సబ్రవారాజే సమాహనాజే సాయుధాజై సశక్తికాజై బాలాత్రిపుర సుందరీ దేవ్యై బిల్వఫల మహాహుతిం సమర్పయామి నమః స్వాహ. జయ మాతా మహారాజ్ఞికి. ఈ అధ్యాయం చివరి అధ్యాయం వరప్రదానోర్నామాధ్యాయము అంటారు. దీన్ని అమ్మవారిని ఆరాధించిన వారందరికీ కూడా అమ్మవారు ప్రత్యక్షమై వరప్రదానాలు చేసి అనుగ్రహించిన అధ్యాయం కనుక దీన్ని వరప్రదానాధ్యాయము అన్నారు. మనం ఏ కోరిక చేత ఏ సంకల్పం చేత అయితే ఈ హోమాన్ని ఇప్పుడు ఆచరిస్తున్నామో అది అమ్మవారు మనకు అనుగ్రహించే అధ్యాయం. మీ మనస్సులో ఉన్న కోరికను కానీ సంకల్పాలు కానీ భక్తి శ్రద్ధలతో అమ్మవారికి విన్నవించుకోండి. ఈ అధ్యాయంలో మహాత్రిపుర సుందరి పరాశక్తి స్వరూపాలుగా అధిష్టాన దేవత అమ్మవారు మహాత్రిపుర సుందరి అయి నమః పరాశక్తి అయి నమః అని అమ్మవారిని స్మరించండి. క్లీం ఋషిర్వాచ స్వాహ ఏతత్తే ఖచితం భూపా దేవీ మహాత్యమత్వం ఏం ప్రభావ సా దేవి ఏదం ధారయితే జగత విద్యా తథైత క్రీతే భగవద్ విష్ణువాచరయుత మహితాశ్చేవ మహమే సంధ్యాపరే తాముపహి మహారాజ శరణం పరమేశ్వరే మహారాజ దేవ్రణం భోగ స్వర్గాప ప్రకదా మార్కండయుచిత వచస్తృత్వ సరద సనప్రద ప్రమృత్య మహాభాగాద్ అమృశం సంసృతం మృత నిర్భరాత్మత్వేన రాజ్యాభరణేన చ జగామ సద్యస్తపదవేశ్య మహామణి సందర్శనార్థం అంబాయ నదీ ప్రసాచ దేవ శుక్తం వర్ణ్యబంధవదస్పుణ ప్రజ దేవ్యకృతామూర్తి మహిం మహణ జగ్రతస్తస్య పుష్పధూపాగ్నర్పణ దినహారు ఇతాహారు క్రమణ కృతమాయితో రజతస్తపరించేవ అనజగాత్రా సుకృతం ఏవం సమారాధయితో త్రిభరువర్జగాత్మన వరదక్ష జగద్ధాత్రి ప్రత్యక్షం రాహజండికా దేవి వాచ యత్ప్రార్థ్యతే త్వయా భూపా త్వయా చుకులనందన మత్తస్తత్ప్రాప్తాం సర్వం వరదక్షాజగామివ మార్కండజవాచ చతో వరేంద్రప రాజ్యమవరభరం స్యం జనమణి అత్రైవ చ నయం రాజ్య మహత శత్రుం బలం బలాదో సోపి వైశ్యోచితో అజ్ఞానం వరే నిర్మణమాతః మమత్యామనే ప్రాజ్ఞ సంగ
विचितकारकं देव्यवाच स्वल्पै होमेफ नृपते सम्राज्यं प्राप्स्यते भवान् हत्वा निपुणः स्खलितं तदत्र रोचते मृतस्य भूय सम्प्राप्य जन्मदेवा विवस्वतः सावर्णिको नाम मनिर्भवान् भूभोचित वैश्चवर्यस्तया यश्च वरस्मत्त भोचितातं प्रयच्छामः संसृज्य तव ज्ञानं भवचते मार्कण्डेयवाच यचतद्वयोर्देवीथाबलचितं ब्रह्म भूपात्रहृदासद्यो भक्त्याताभ्यमभ्युता यवं देव्या वरं लब्ध्वा सुरतः क्षत्रियरचवः सूर्याज्जन्मसमासाद्य सावरन्निर्भविता मनुः सावरन्निर्भविता मनुः क्लीं ॐ स्वाहा। नमस्कारं चेसुकुन्नंदरू कूडा ओम नमो देव्याय महादेव्याय शिवाजे शततम नमः। नम प्रकृत्यै भद्राय नियता प्रणतः स्मतां सांगाय सबरवाराय सवाहनाय सायुधाय सदक्तिकाय अखिलांडकोटि ब्रह्मांडनायकाय आदिमध्यांतरहिताय श्रीमदनंतकोटि शक्तिसहिताय श्रीविद्याय श्रीमहात्रिपुरसुंदरे पराशक्त्यै नागवल्लीदलद्वयेर्युतां सकुंकुमाक्षतपुष्पैरभ्यर्चितां सघृतं इमां कदलीफलमहाहुतिं समर्पयामि। नमः स्वाहा। जय माता महाराज्ञी की, चंडी परादेवी की, भ्रामरी परमेश्वरी की, मल्लिकार्जुन महास्वामी की, नमः पार्वती पतये हर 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 महादेव। కడిగనే చూలనే ఘోరాగదనే శంకరనే చిల శంకర చాపని భారం చండి వరగాయిన హృదయాయ నమః సూలన బాహినో దేవి బాహే కడిగనే జంబగ కంఠాస్త్రనే నపాహి చాపత్వన సహజ సరసే స్వహా ప్రత్యామ రక్ష ప్రతిచ్ఛా చందిక రక్షణ భ్రామణే నాతు సరస్కి ఉత్తర సంగే సరస హాయ సరం జ్ఞాని అనురూపణ త్రైలోక్య సరంచితే యాన జాత్యంత ఘోరాణ దర్కన ఉదా శంకరకు సూలగత ఆది ఆయ సరణ తమిక కర్బలవ సంగే దేరత్మాన సరుదహన ఇతరత్ర ఇతర వస్తు రూపే సర్వేశ సర్వ శక్తి సర్వత భయమేత్రహత విస్తర సర్వర్ భవర్ భవరాజ దగ్వి మోకః ధ్యానం నమస్కారం చేసుకోండి। ओम मातर्मे मधुकैटभग्निमहि च प्राणापहारोऽव्यमे हेला निर्मितधूम्रलोचनवधेः चण्डमुण्डार्थिनि निःशेषीकृतरक्तभेजितनिजे नित्ये निशुम्भापहे शुम्भध्वंसिनि संहरा सुदुरितं दुर्गे नमस्तेऽम्बिके। ओं नमश्चण्डिकायै रं वृद्धि तत्त्वात्मने गन्धं मृगलभयामि स्वाहा। हं आकाश तत्त्वात्मने पुष्पं मृगलभयामि स्वाहा। यं वायुस्तत्त्वात्मने धूपं मृगलभयामि स्वाहा। रं महेतत्त्वात्मने दीपं मृगलभयामि स्वाहा। मम अमृत तत्त्वात्मने अमृतोपहारान् मृगलभयामि स्वाहा। सं सर्वतत्त्वात्मिकायै चण्डिका परमेश्वर्यै ताम्बूलं सर्वोपचारान् मृगलभयामि स्वाहा। దయచి మీకు ఇచ్చినటువంటి ఆ యజ్ఞద్రవ్యాన్ని మీ కుడి చేతిలోకి వేసుకుని ఓం శ్రీమా ద్వాదశ గృహేదేనాద్యేన సృజం పూరయిత్వా ఏకం ద్వే త్రీని చత్వారి పంచ షడు సప్త అష్టౌ నవ దశ ఏకాదశ ద్వాదశ ओम सप्तते यज्ञे समिध सप्त जिह्वा सप्त रसयः सप्त धाम प्रियानि सप्त होत्रा सप्त धात्वा जयन्ति सप्त योनिरापृणस्वा घृतेन स्वाहा। अग्नये सप्त होत्रे नमो नमः। पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। ओम अग्ना विष्णो सजो सशे मा वर्धन्तु वांगिर अग्ना विष्णुभ्यामिदं नमः। पूर्णाहुति मुहूर्त शुभ मुहूर्तोस्तु। అందరూ ఎవరి ప్లేసుల్లో వారు ఉండి మీ కుడి చేతి మీదుగా మూడు సార్లు ఆత్మ ప్రదక్షిణాన్ని చేయండి। నమస్తే స్వర్గాపవర్గరూపాయ యజ్ఞ నమో నమః యజ్ఞ సాచిత గోవింద మాధవ అనంత కేతు మాధవ కృష్ణ విష్ణు హరి చేత మాధవ దేవ నమస్తే యజ్ఞ నమో నమః ఆత్మ ప్రదక్షిణ నమస్కారాన్ని సమర్పయామి। అందరూ కూర్చోండి।